సరేనా వెనక్కి తిరుకోండి బాబ్జీ అన్న వెనక్కి రానా సార్ వెనక్కి ఓకే ఓకే కమల్ ఎట్లా వస్తున్నాం చాలా సంతోషం. నెల్లూరు రూరల్ నియోజకవర్గం 36, 37, 38, 39 ఈ 4 డివిజన్లలో దాదాపు 3 కోట్ల రూపాయల వ్యయంతో సిమెంట్ రోడ్లు, ఏదైతే డ్రైనేజ్ కాలువలు అవన్నీ కూడా నిర్మించుకోవడానికి ఈరోజు మనం ప్రారంభోత్సవం మరియు శంకుస్థాపన. కొన్ని పనులు పూర్తయ్యాయి. పూర్తయిన పనులకి ప్రారంభోత్సవాలు, పూర్తి కావాల్సిన పనులకి శంకుస్థాపన చేసుకోవడం జరిగింది. ఈ 4 డివిజన్లలో 3 కోట్ల రూపాయల వ్యయంతో అభివృద్ధి పనులు పూర్తి చేయటం లేదా కొన్ని పనులు ప్రారంభం కావటం చాలా చాలా సంతోషంగా ఉంది. 36, 37, 38, 39 ఈ డివిజన్లో ఉన్నటువంటి వైఎస్ఆర్ కాంగ్రెస్ పార్టీ నాయకుల్ని, స్థానిక పెద్దల్ని మనస్ఫూర్తిగా అభినందిస్తూ ఈ సందర్భంగా ఒకే ఒక్క మాట చెప్పదలుచుకున్నా. అభివృద్ధి పనులు సాధనల విషయంలో, అభివృద్ధి పనులు ఏ విధంగా చేయాలన్న విషయంలో ప్రభుత్వాలతో మాట్లాడి, అధికారులతో మాట్లాడి నిధులు కేటాయించే బాధ్యత, నిధులు తెచ్చే బాధ్యత నేను తీసుకుంటా. అయితే ఆ అభివృద్ధి పనులు ఎక్కడ సాగాల, ప్రజలకి ఏది అవసరం, ఎక్కువ జనవాసాలు ఉండే ప్రాంతాల్లో ముఖ్యంగా డ్రైనేజ్ కాలువలు, అదేవిధంగా సిమెంట్ రోడ్లు, ఇతరత్ర అవసరాలు చాలా ముఖ్యం. కాబట్టి ఎక్కడ ఏది అవసరమో మీరు తెలియజేసినట్లయితే మీరు చెప్పిన పనులకే ఆ ప్రాధాన్యం కింద తొలి ప్రాధాన్యం కేటాయిస్తామని తెలియజేస్తూ ఉన్నాం. మామూలుగా జిల్లా అధికారులు, ఎమ్మెల్యేలో, ఎంపీలో, మంత్రుల్లో ఏసీ రూమ్లో కూర్చొని ఆ యొక్క నిధులు కేటాయించే బాధ్యత కాకుండా ప్రజల్లో ఒక స్పష్టమైనటువంటి చర్చకు చేపట్టి, అమ్మ, అన్న, అక్క, తమ్ముడు, ఈ యొక్క మీ డివిజన్కి ఈ ₹1 కోటి డబ్బులు వచ్చాయి, ఈ డబ్బుల్ని ఆడ ఖర్చు పెట్టమంటే ఆడ ఖర్చు పెడతామని చెప్పి ప్రజలకు తెలియజేసి ప్రజలు ఎక్కడ